އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ މައްޗަށް ފަރުޟު ކުރައްވާ، ލާޒިމް ކުރައްވާ އަޅުކަންތަކުގެ ތެރެއިން ނަމާދަކީ އެކަލާނގެ އެންމެ ލޯބިވޮޑިގަންނަވާ ޢަމަލު. ނަމާދަކީ އެ ނަމާދަށް ގޮވާލެވޭ މަތިވެރި އަޅުކަމެއް. ނަމާދަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ގެންދަވާފަ، އެކަލާނގެ ޝަރުޢު ކުރެއްވި މަތިވެރި އަޅުކަމެއް. ނަމާދަކީ އިސްރާ އާއި މިޢުރާޖުގެ މަތިވެރި ހަދިޔާ. ނަމާދަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ހުރިހާ ޙާލަތްތަކެއްގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާގި އެދުނު މަތިވެރި އަޅުކަން. އެކަލޭގެފާނުގެ ލޯފުޅުގެ ފިނިކަން ކަމުގަ ލެއްވިފައިވާ މަތިވެރި އަޅުކަމެއް. ނަމާދަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ ފަހު ވަޞިއްޔަތުގެ ތެރޭގަ ހިމެނިފައިވާ ކަމެއް. އެކަލޭގެފާނު އުއްމަތަށް ދެއްވި އެންމެ ފަހު ވަޞިއްޔަތަކީ، الصلاة، الصلاة وما ملكت أيمانكم. ތިޔަބައިމީހުން ނަމާދަށް ރައްކާތެރިވާށޭ، ތިޔަބައިމީހުން ނަމާދަށް ރައްކާތެރިވާށޭ. އަދި ތިޔަބައިމީހުންގެ ދަށުގައިވާ އަޅު އަންހެން ކުދިންނަށް ތިޔަބައިމީހުން ހެޔޮކޮށް ހިތާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ހަދިޔާއަށް އިޙްތިރާމް ކުރާ މީހާ، އެކަލޭގެފާނުގެ މަތިވެރި ވަޞިއްޔަތަށް އިޙްތިރާމް ކުރާ މީހާ، އެ ނަމާދަށް ޤަދަރުކޮށް، އެ ނަމާދަށް ރައްކާތެރިވާން ޖެހޭ.